ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް މަރުޙަބާ. މިއަދުވެސް މިސް މިއުޅެނީ ތިކުދިންނަށް އިސްލާމް ފިލާވަޅެއް ގެނެސްދިނުމަށް. އެގޮތުން މިއަދު ގެނެސްދޭނީ ނަބީ ބޭކަލަކާ ގުޅޭ ގޮތުން އޮތް ފިލާވަޅެއް. ހުރިހާ ކުދިން ވެސް ފިލާވަޅު އަޑުއެހުމަށް ތައްޔާރުވާންވީ. އަދި ބައެއް ނޯޓު ވެސް ލިޔެލަން ތައްޔާރުވާންވީ. ދެން ފިލާވަޅު ފެށުމުން ކުރިން ހިނގާ ހުރިހާ ކުދިން ވެސް ދުޢާ ކިޔާލަން. ދުޢާ ކިޔާލީމަ މިސް ތިކުދިންނާއިގެން ފިލާވަޅު ކުރިއަށް ގެންދާނެ. އެހެން ހުރިހާ ކުދިން ވެސް އަވަހަށް ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. އެހެންވެ މިއަދު ތިކުދިންނަށް މިސް މި ގެނެސްދެނީ އައްޔޫބް ޢަލައިހިއްސަލާމާ ގުޅޭ ގޮތުން މަޢުލޫމާތުކޮޅެއް. ތިކުދިން ވަރަށް ރަނގަޅަށް ޖެހޭނެ އަޑުއަހަން. ވަރަށް މުހިއްމު މަޢުލޫމާތުކޮޅެއް ތިކުދިންނަށް ލިބިގެން ދާނެ މި ފިލާވަޅުން. އެހެން ހުރިހާ ކުދިން ވެސް ފިލާވަޅަށް ތައްޔާރުވާން. ފުރަތަމަ ހިނގާ މިއަދު އަހަރުމެން ދަސްކުރަން މިއުޅެނީ ކޯޗެއްތޯ ބަލާލަން. މިއަދު އަހަރުމެން ދަސްކުރަން މިއުޅެނީ އައްޔޫބްގެފާނަށް ޖެހުނު މުޞީބާތަށް ކެތްތެރިކަމާއެކު ކުރިމަތިލެއްވި ގޮތް. ދެން މިއޮތީ އައްޔޫބް ޢަލައިހިއްސަލާމަކީ ކިތައް ވަނަ ރަސޫލާކަން. ހަމައެއާއެކީގަ އައްޔޫބް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވި ގޮތް. މި ބައިތައް މިއަދު ތިކުދިން ދަސްކުރަން މިއުޅެނީ. ދެން ތިކުދިންނަށް ދަސްވެގެން ދާނީ އައްޔޫބްގެފާނަށް ޖެހުނު މުޞީބާތަށް ކެތްތެރިކަމާއެކު ކުރިމަތިލެއްވި ގޮތް ބުނުމުންނާ، ދެން އައްޔޫބް ޢަލައިހިއްސަލާމަކީ ކިތައް ވަނަ ރަސޫލާކަން ބުނުމުން، ހަމައެއާއެކީގަ އައްޔޫބް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރުމަށް ދެއްކެވި ކަންކަން ތިކުދިން ބުނުމުން. ދެން މިސް ތިކުދިންނަށް ގެނެސްދޭނަން އައްޔޫބް ޢަލައިހިއްސަލާމާ ގުޅޭ ގޮތުން ކުޑަކުޑަ މަޢުލޫމާތުކޮޅެއް، އޭގެ މާނައަކީ ތަޢާރަފެއް. އައްޔޫބް ޢަލައިހިއްސަލާމަކީ، އޭގެ މާނައަކީ އައްޔޫބްގެފާނަކީ ﷲ ގެ ރަސޫލެއް. އެއީ 12 ވަނަ ރަސޫލު ބޭކަލެއް ކަމުގަ ކީރިތި ޤުރުއާނުގަސް އަންގަވާފަ ވަނީ. ހަމައެއާއެކީގަ މާތް ﷲ މާތްކުރެއްވި ނަބީ ބޭކަލުންގެ ތެރެއިން އެކަލާނގެ އެންމެ ބޮޑު މުޞީބާތެއް ޖައްސަވާ އިމްތިޙާނު ކުރެއްވި ބޭކަލަކީ ސަލާމް ލެއްވި އައްޔޫބް ޢަލައިހިއްސަލާމް. ދެން އައްޔޫބް ޢަލައިހިއްސަލާމް ނޫނީ އައްޔޫބްގެފާނަކީ ސަލާމް ލެއްވި ޔަޢުޤޫބްގެފާނާ އެއްދުވަސްވަރެއްގަ އުޅުއްވި ނަބީ ބޭކަލެއް. ދެން އެކަލޭފާނުގެ އަނބިކަނބަލުންނަކީ ޔަޢުޤޫބްގެފާނުގެ ދަރިކަނބަލުން އިލްޔާ. ދެން ﷲ ގެ ނަބިއްޔާ އައްޔޫބް ޢަލައިހިއްސަލާމަކީ ވެސް ﷲ ގެ ޚަލީލް އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ދަރިކޮޅުން ވަޑައިގެންނެވި ނަބީ ބޭކަލެއް. ހަމައެއާއެކީގަ އައްޔޫބްގެފާނުގެ ޒުވާން ދުވަސްވަރު ވަރަށް ބޮޑަށް ތަނަވަސް ބޭފުޅެއް ގޮތުގަ އަދި އުފާވެރި ދިރިއުޅުމެއް އުޅުއްވި ބޭފުޅެއް ގޮތުގަ ފާހަގަވެގެން ދިޔައީ. އެގޮތަށް ﷲ މިންވަރު ކުރައްވާފަވާކަން އަންގަވާފަވޭ. ހަމައެއާއެކީގަ ފާގަތިކަމުގެ ދުވަސްވަރުގަ އެކަލޭފާނުގެ އެތަކެއް ރަޙްމަތްތެރިންނާ އެހީތެރިންނާ އަހުލު އިޔާލުން އެކަލޭފާނާ އެކުގަ ވި. އޭގެ މާނައަކީ ރަޙްމަތްތެރިން ދެން ތިކުދިންނަށް އިނގޭނެ. ދެން އަހުލު އިޔާލުންނަކީ އެ ގާތްތިމާގެ މީހުންނޭ ވެސް ބުނެވިދާނެ. ދެން ނަމަވެސް އެކަލޭގެފާނަށް މުޞީބާތް ޖެހުމުން އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ފިޔަވާ މި ހުރިހާ އެންމެން އެކަލޭގެފާނަށް ދުރުވީ އަދި އެކަލޭގެފާނު ދޫކޮށްލާފަ ދިޔައީ. އެއީ ވަރަށް ދެރަ ކަމެއް. އެހެންނު؟ މީހަކަށް މުޞީބާތެއް ޖެހުނީމަ އެމީހަކު ދޫކޮށްލާފަ ދާކަށް ނުވާނެ. އެހެން ނަމަވެސް، އައްޔޫބުގެފާނަށް މުޞީބާތް ޖެހިވަޑައިގަތުމާ އެކީގަ، އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަނި އެކަލޭގެފާނުގެ އަރިހުގަ ހުންނެވީ. އެހެން ހުރިހާ ރަޙްމަތްތެރިންނާ އަހުލު އިޔާލުން އެކަލޭގެފާނު ދޫކޮށްލާފަ ދިޔައީ. ދެން ކީރިތި ﷲ އައްޔޫބުގެފާނު އިމްތިޙާނު ކުރެއްވީ އެކަލޭގެފާނު ފާފައެއް ކުރައްވައިގެންނެއް ނޫން، ނުވަތަ މާތް ﷲ ގެ އަމުރުފުޅަކާ ޚިލާފުވެވަޑައިގެންނެއްވެސް ނޫން. އެގޮތަށް ޢިލްމުވެރިން ވިދާޅުވެފައިވޭ. ދެން އެކަލޭގެފާނު އިމްތިޙާނު ކުރައްވާފައި ވަނީ މާތް ﷲ މޮޅަށް ދެނެވޮޑިގެންވާ ޙިކުމަތަކަށްޓަކާ ކަމުގަ ވޭ. ހަމައެއާއެކީގަ ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތުގަ އެކަލޭގެފާނުގެ ކެތްތެރިކަން އިމްތިޙާނު ކުރައްވާފައި ވަނީ އެކަލޭގެފާނުގެ ދަރަޖަ މަތިވެރި ކުރެއްވުމަށްޓަކާ ކަމުގަވެސް ޢިލްމުވެރިން ވިދާޅުވޭ. ދެން އެހެން ޢިލްމުވެރިއެއް ވިދާޅުވާ ގޮތުގައި އަލް ޙަސަނުލް ބަޞަރީގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތުގަ އައްޔޫބުގެފާނަކީ މާތް ﷲ މުދާވެރިކަމާ ދަރިންގެ ނިޢުމަތް މަތިވެރި ދަރަޖައަކަށް ދެއްވި ބޭކަލެއް. އޭގެ މާނަޔަކީ ވަރަށް މުދާ އެކަލޭގެފާނު ޒުވާން އުމުރުފުޅުގަ ނޫނީ ޒުވާން ދައުރުގަ ލިބިވަޑައިގެންނެވި. ﷲ އެގޮތަށް ﷲ ނިޢުމަތް ދެއްވި. އެކަލޭގެފާނަށް ހަމައެއާއެކީގަ ވަރަށް ގިނަ އަދަދެއްގެ ދަރިން ވެސް އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި. އެއީ ގާތްގަނޑަކަށް 14 ބޭފުޅުން. ދެން އެކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވުމުގެ ގޮތުން އެކަލޭގެފާނުގެ މުދަލާ ދަރިންނަށް ގެއްލުން ދިނުމުގެ ފުރުޞަތު މާތް ﷲ ލަޢުނަތްލެއްވި ޝައިޠާނާޔަށް ޙަވާލު ކުރެއްވި. ދެން މިކަމުގަ އެކަލޭގެފާނުގެ ހުރިހާ މުދަލެއްވެސް ހަލާކުވެގެން ގޮސް، އަދި އެކަލޭގެފާނުގެ 14 ބޭފުޅުން ވެސް ދުނިޔެ ދޫކުރެއްވި. އެކަމަކުވެސް އެކަލޭގެފާނު ﷲ އަށް ޒިކުރު ކުރުމާ ދުޢާ ކުރުން ހުއްޓައެއް ނުލައްވާ. އަބަދުވެސް ދުޢާ ކުރުން މަތީގަ އަދި ﷲ އަށް ޒިކުރު ކުރުން މަތީގަ އެކަލޭގެފާނު ދެމިހުންނެވި. ހާލުކޮޅު ބޮޑުވެގެން ދިޔަކަމުގަ ވިޔަސް އެކަލޭގެފާނު އެއްވެސް ހިތްހަމަ ނުޖެހުމެއް ހިތުތެރޭގަ ފާޅު ނުކުރައްވާ. އަބަދުވެސް ﷲ ޙަޟްރަތަށް ދުޢާ ކުރައްވަމުން، ޒިކުރު ކުރައްވަމުން ގެންދެވި. ދެން ހަމަ އެހެން ޢިލްމުވެރިޔަކު އެބަ ވިދާޅުވޭ، އެއީ އިމާމު އަޙްމަދު އަދި އެހެން ބައެއް ޙަދީޘް ޢިލްމުވެރިން ވެސް ރިވާ ކުރައްވާފަވޭ. އެގޮތުން ޙަދީޘްގަ އައިސްފަ ވަނީ އައްޔޫބުގެފާނު އިމްތިޙާނު ކުރެއްވުން 18 އަހަރަށް ދެމިގެން ދިޔަ ކަމަށް. އޭގެ މާނަޔަކީ އެކަލޭގެފާނު ބަލި ޙާލުގަ އެނދުމަތިން ނުތެދުވެވި، ބަލި ޙާލު ބޮޑުވެގެން ގޮސް ވޭނުގަ ގާތްގަނޑަކަށް 18 އަހަރު ހޭދަކުރެއްވި ކަމަށް ވަނީ. ދެން މި އިމްތިޙާނުގެ މި ދިގު މުއްދަތުގަ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަލޭގެފާނާ އެކީގަ ހުންނެވި. އޭގެ މާނަޔަކީ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އެކަލޭގެފާނަށް ވަރަށް އެހީތެރިވެ ދެއްވި. ހުރިހާ ކަމަކަށް ވާގިވެރިވެގެން އެކަލޭގެފާނަށް އެހީވެ، ކާން ދިނުމާ އެހެނިހެން ހުރިހާ ކަމެއް ވެސް އެކަލޭގެފާނުގެ އަނބިކަނބަލުން ކޮށްދެއްވި. ދެން ދުވަހަކުވެސް އެކަލޭގެފާނު ބަލި ޙާލު ބޮޑުވެގެން ﷲ އަށް ޝަކުވާއެއް ނުކުރައްވާ. އަބަދުވެސް ޒިކުރު ކުރުން މަތީގަ ދެމިހުންނެވި. އެހެންނަމަވެސް އަހަރެމެން ބަލިވެއްޖިއްޔާ ވަރަށް ގިނަ ފަހަރަށް ބަލިވީމަ އެކަމުގެ ޝަކުވާ އެބަ ކުރެވޭ ނޭނގި ނަމަވެސް. އެހެންނު ކުދިން؟ އެހެންނަމަވެސް އައްޔޫބުގެފާނު މިފަދަ އެއްވެސް ޝަކުވާއެއް ނުކުރައްވާ، ބަލި ޙާލު ބޮޑުވެގެން އޮތްތަނުން ނުތެދުވެވޭ ހާލަތުގަ ވެސް ﷲ އަށް ޒިކުރު ކުރުން މަތީގަ އެކަލޭފާނު ހޭދަކުރެއްވި. ދެން މިސް ބަލާލާނަން އައްޔޫބުފާނުންނާ މެދު ޤުރުއާނުގަ އައިސްފައިވާ ދަލީލުތަކަށް. އެގޮތުން ޞާދު ސޫރަތުގެ 40 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާ މިވަނީ، "واذكر عبدنا أيوب إذ نادى ربه أني مسني الشيطان بنصب وعذاب." އޭގެ މާނަޔަކީ، ތިމަން ރަސްކަލާނގެ އަޅު އައްޔޫބުގެފާނު ހަނދުމަ ކުރައްވާށޭ. އެއީ އެކަލޭފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ދުޢާ ދެންނެވި ހިނދުގައޭ. އެކަލޭފާނު ދެންނެވިއޭ، އަޅުގެ ގައިގަ ޝައިޠާނާ ބީހި، އެކަލޭގެ ފަރާތުން އަޅާޔަށް ވަރުބަލިކަމާ ވޭން ލިބިއްޖެ. ހަމަ އެހެން އާޔަތެއް މިއޮތީ، އެއީ ސޫރަތުލް ބަޤަރާގެ 156 ވަނަ އާޔަތް. އެ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާ މިވަނީ، "الذين إذا أصابتهم مصيبة قالوا إنا لله وإنا إليه راجعون." ދެން މީގެ މާނާގަ މިއޮންނަނީ، އެބައިމީހުންނަކީ، އެބައިމީހުންނަށް މުޞީބާތެއް ޖެހިއްޖެ ނަމަ، ހަމަ ކަށަވަރުން އަޅަމެން މިލްކުވެގެން ވަނީ ﷲ އަށޭ، އަދި އަޅަމެން އެނބުރި ރުޖޫޢަ ވާން ހުށީ ﷲ ގެ ޙަޟްރަތަށޭ ބުނާ މީހުންނޭ. އައްޔޫބު ޢަލައިހިއްސަލާމް ވިދާޅުވެފަވަނީ، "إنا لله وإنا إليه راجعون." ހަމަ ކަށަވަރުން އަޅަމެން މިލްކުވެގެން ވަނީ ﷲ އަށޭ، އަދި އަޅަމެން އެނބުރި ރުޖޫޢަ ވާ ހުށީ ﷲ ގެ ޙަޟްރަތަށޭ ބުނާ މީހުންނޭ. ހަމަ އެހެން އާޔަތެއްގަ މިވަނީ، އެއީ ސޫރަތު ޞާދުގެ 44 ވަނަ އާޔަތުގެ މާނާގަ މިއޮންނަނީ، އާޔަތުގަ މިއޮންނަނީ، "إنا وجدناه صابرا نعم العبد إنه أواب." މި އާޔަތުގެ މާނާގަ މިވަނީ، ހަމަ ކަށަވަރުން ތިމަން އިލާހު އެކަލޭގެފާނު ދެކެވަޑައިގަތީ ކެތްތެރި ބޭކަލެއްގެ ގޮތުގައޭ. އެއީ ހާދަހާ ރަނގަޅު އަޅެކޭ. ހަމަ ކަށަވަރުން އެކަލޭގެފާނަކީ ގިނަގިނައިން ތައުބާވެ ވަޑައިގަންނަވާ ބޭކަލެކޭ. ދެން އެގޮތުން ކެތްތެރިވުމުގެ އެންމެ ފުރިހަމަ މިސާލު އައްޔޫބު ޢަލައިހިއްސަލާމް ދައްކަވާފަ ވާކަމަށްވޭ. ދެން ހަމަ އެއާއެކީގަ އަބަދުވެސް އެކަލޭގެފާނު ﷲ ތަޢާލާގެ ޒިކުރު ކުރުންމަތީ ދެމިހުންނެވި. ހަމަ އެއާއެކީގަ އަނބިކަނބަލުން މީސްތަކުންނަށް މަސައްކަތް ކޮށްދެއްވައިގެން ލިބޭ މަދު ފައިސާކޮޅަށް ކާތަކެތި ގަނެގެން ގެނެސްދެއްވި. އެހެން އަނބިކަނބަލުންނަކީ ޞާލިޙު އަނބިކަނބަލެއް ކަމުގަ ވަނީ އެކަލޭގެފާނަށް ވަފާތެރި، އިޚްލާޞްތެރި އަނބިކަނބަލެއްގެ ގޮތުގަ. ދެން މިއޮތީ އައްޔޫބުފާނު ބަލިހާލުކޮޅުގަ އަނބިކަނބަލުންގެ ޚިދުމަތްތައް. އެގޮތުން އަނބިކަނބަލުން މީސްތަކުންނަށް މަސައްކަތް ކޮށްދެއްވައިގެން ލިބޭ މަދު ފައިސާކޮޅަށް ކާތަކެތި ގަނެގެން ގެނެސްދެއްވާ، އެކަލޭގެފާނަށް ފަރިއްކޮޅު އަރުވާ، އަދި އެކަލޭގެފާނަށް ތަފާތު އެހެނިހެން ގޮތްގޮތުން އެހީތެރިވެ ދެއްވާ. ދެން އެކަމަނާޔަށް އެހެން ގޮތެއް ނެތުމުން، އެ މާނަޔަކީ މަސައްކަތަށް ދިޔާމަ މީހުން އެކަމަނާޔަށް މަސައްކަތެއް ނުދީ، ނުދިނުމުގެ ސަބަބުން އެކަމަނާ އަތުގަ އެއްވެސް ލާރިއެއް ނެތުމުގެ ސަބަބުން ފިރިކަލުންނަށް ކާން ދެއްވާނެ އެއްވެސް އެއްޗެއް ނެތުމުން، އެ މާނަޔަކީ އައްޔޫބުފާނަށް ފަރިއްކޮޅަށް އަރުވާނެ އެއްވެސް އެއްޗެއް ނެތުމުގެ ސަބަބުން އެކަމަނާޔަށް އެހެން ގޮތެއް ނެތިގެން އެކަމަނާގެ އިސްތަށިގަނޑު ބުރިކޮށްލުމަށްފަހު، މަދު ދިރުހަމްކޮޅަކަށް އިސްތަށިގަނޑު ވިއްކަވާލެއްވި. ހަމައެއާއެކީގަ އައްޔޫބް ޢަލައިހިއްސަލާމް ނަދުރެއް ވިދާޅުވެފަވޭ. އެއީ އެކަލޭގެފާނަށް ޖެހިވަޑައިގެންފައިވާ ބައްޔަށް ޝިފާ ލިބިއްޖެނަމަ، އަނބިކަނބަލުންގެ ގައިކޮޅުގަ 100 އަސާއިން ޖެއްސެވުމަށް. ދެން އެގޮތުން ﷲ ތަޢާލާ އެކަލޭގެފާނަށް ވަޙީ ކުރެއްވި މި ނަދުރު ފުއްދެވުމަށް ކުދިކުދި ދަނޑިދަނޑި ކޮޅުގެ 100 އެތިކޮޅު އެއްކޮށްލުމަށް ފަހު ބަނދެފަ، އެއިން އެއްފަހަރު އަނބިކަނބަލުންގެ ގައިކޮޅުގަ މަޑުމަޑުން ޖައްސަވާށޭ. މީ ﷲ ވަޙީ ކުރެއްވި ބަސްފުޅެއް. އެހެންވީމަ މި ބަސްފުޅު އައްޔޫބުފާނު ޢަމަލު ކުރެއްވީ ހަމަ އެގޮތަށް އެކަލޭފާނު އެ ބަލިން މިންޖު ކުރެއްވުމާ ގުޅިގެން. ދެން މިއޮތީ އައްޔޫބުފާނަށް ﷲ ތަޢާލާ ދެއްވި ނިޢުމަތްތައް. އެގޮތުން އެކަލޭގެފާނަކީ ވަރަށް މުދާވެރި ބޭކަލެއްގެ ގޮތުގަ ވި، ހަމައެއާއެކީގަ ރަޙްމަތްތެރިންނާ، އެހީތެރިންނާ، އަހުލު އިޔާލުންގެ ނިޢުމަތްތައް ވަރަށް މަތިވެރި ދަރަޖަޔަކަށް ﷲ އެކަލޭގެފާނަށް ދެއްވި. ދެން ހަމަ އެއާއެކީގަ އައްޔޫބުފާނަކީ ކެތްތެރިއެއް ކަމުގަ މާތް ﷲ ދެކެވޮޑިގެންވި. އެހެންކަމުން އެކަލޭގެފާނަކީ ރަނގަޅު އަޅެއްކަމަށް ވާތީ އެކަމަށް ﷲގެ ތަޢުރީފު ލިބިވަޑައިގެންނެވި. މީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ﷲގެ ތަޢުރީފު ލިބުމަކީ އަހަރެމެން ކޮންމެ އިންސާނަކުވެސް ބޭނުންވާނެ ކަމެއް. އެއީ ﷲ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތަށް އުޅެފިނަމަ އަހަރެމެންނަށް އެ ނިޢުމަތް ލިބިގެން ދާނެ. އެހެނަސް އައްޔޫބުފާނަކީ އެގޮތަށް ﷲގެ ތަޢާލާ ރުހިވޮޑިގަންނަވާ ގޮތަށް އުޅުއްވި ބޭފުޅެއް ކަމުގަ ވީތީ، ﷲގެ ތަޢުރީފު ލިބިވޮޑިގެން ވޭ. ދެން ހަމަ އެގޮތަށް އައްޔޫބުފާނަށް ދެއްވި ނިޢުމަތްތަކުގެ ތެރެއިން ގިނަ އަދަދަކަށް އެކަލޭފާނަށް ދަރިން މާތް ﷲ ދެއްވާފަވޭ. އެއީ 14 ބޭފުޅުން. ދެން މިސް ބަލާލާނަން އައްޔޫބުފާނަށް ޖެހުނު މުޞީބާތްތައް. އެގޮތުން ފުރަތަމަ ކަމަކަށް މިއޮތީ އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި މުދާވެރިކަމާ ދަރިންގެ ނިޢުމަތުން އެކަލޭގެފާނު މަޙްރޫމް ކުރެއްވި. އޭގެ މާނަޔަކީ ހުރިހާ ދަރިން މަރުވެގެން ދިޔައީ އެކަލޭގެފާނު ބަލިވި ހާލުކޮޅުގަ އޮންނަވަނިކޮށް ހުރިހާ ދަރިދަރިކަލުންނާ ދަރިދަރިކަނބަލުން އަވަހާރަވެގެން ދިޔައީ. އެހެންވެ އެ ނިޢުމަތުން އެކަލޭގެފާނު މަޙްރޫމް ވެގެން ދިޔައީ. މުދާވެރިކަން ވެސް ނެތިގެން ދިޔައީ އެކަލޭގެފާނަށް ބަލި ޖެހުމާ ގުޅިގެން. ދެން އެކަލޭގެފާނަށް ޖެހުނު ބައްޔެއްގެ ގޮތުގަ މިއޮތީ ހަމުގެ ބައްޔެއް ޖެހިވަޑައިގެން ކަމަށް. ހަމައެއާއެކީގަ އެކަލޭގެފާނު މި ބަލީގަ 18 އަހަރު އުޅުއްވަން ޖެހުނު އެ ބަލި ހާލުގަ. އޭގެ މާނަޔަކީ ހަމުގެ ބައްޔެއް ޖެހިވަޑައިގެން އެ ބަލީގަ އެކަލޭގެފާނު 18 އަހަރު އުޅުއްވަން ޖެހިވަޑައިގެންނެވި. ހަމައެއާއެކީގަ އެކަލޭގެފާނު އެނދުކޮޅުގަ އެކަލޭގެފާނު އޮންނެވިއިރު، ބަލީގެ ސަބަބުން ހަށިކޮޅުގެ ތަންތަން ފަޅަފަޅައިގެން ދިއުން ވެސް މީ އެކަލޭގެފާނަށް ޖެހުނު މުޞީބާތެއް. މިހާރު ދެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިންނަށް އައްޔޫބް ޢަލައިހިއްސަލާމާ ގުޅިގެން ތިކުދިންނަށް މަޢުލޫމާތުކޮޅެއް ލިބިގެން ދިޔަކަމަށް. ދެން އޭގެ އިތުރުން މިސް ބުނެލާނަން އެކަލޭގެފާނު ބަލި ފަސޭހަވެގެން ދިޔައީ ﷲގެ މިންވަރުފުޅަށް، ﷲގެ އަމުރުފުޅަށް. އެކަލޭގެފާނު ބިންގަނޑުގަ ފައިންޕުޅު ޖެއްސެވުމާއެކީގަ އުފެދުނު ފެންގަނޑަކުން، އެ ފެންގަނޑުން އެކަލޭގެފާނު ނާނޭފުޅު ފިއްލަވާ، އަދި އެ ފެންގަނޑުން ފެންފޮދު ހިއްޕެވުމުގެ ސަބަބުން. ނާނޭފުޅު ފިއްލެވުމަކީ ފެން ވެރުން، ދެން ފެންފޮދު ހިއްޕެވުމަކީ ފެންފޮދެއް ބޯލުން. އެހެން އެ ފެންފޮދުން ނާނޭފުޅު ފިއްލެވުމާ އެކީގަ ހަމަ އަދި އެ ފެންފޮދެއް ބުއިމާ އެކީގަ އެކަލޭގެފާނުގެ ބަލި މުޅިން އެއްކޮށް ފަސޭހަވެގެން ދިޔަ. ދެން މިއޮތީ ތިކުދިންގެ މަސައްކަތް. މި މަސައްކަތް ތިކުދިން ކުރާނީ ކުޑަފޮތުގަ. ކުޑަފޮތުގަ ތިކުދިންނަށް ދީފަ ހުންނާނެ ކުރިން ވެސް މަސައްކަތް ހަދާ ޖެހޭ ގޮތް ބުނެދީފަ އޮންނާނެ. އެހެންވީމަ މި މަސައްކަތް ވެސް ތިކުދިން ސުކޫލަށް އަންނައިރުގަ ނިންމާލާފަ އަންނާނެ. ފުރަތަމަ ސުވާލުގަ މިއޮތީ އައްޔޫބުގެފާނަށް ޖެހުނު މުސީބާތްތަކުން ތިން ކަމެއް ލިޔެލާށޭ. ތިކުދިންނަށް މިހާރު އެކަލޭގެފާނަށް ޖެހުނު މުސީބާތްތަކެއް ވެގެން މި އެނގިގެން ހިނގައްޖެ. އެހެންވީމަ އެތަނުން ތިން ކަމެއް ތިކުދިން ލިޔެދޭންވީ. ދެން ދެވަނަ ސުވާލުގަ މިއޮތީ އައްޔޫބުގެފާނަށް ﷲ ދެއްވި ނިޢުމަތްތަކުން ދެ ކަމެއް ލިޔެލާށޭ. އެކަލޭގެފާނަށް ވަރަށް ބައިވަރު ނިޢުމަތްތަކެއް ﷲ ދެއްވާފަވޭ. އެހެންވީމަ އެ ނިޢުމަތްތަކުން ދެ ކަމެއް ތިކުދިން ލިޔެދޭންވީ. ދެން ތިންވަނަ ސުވާލުގަ މިއޮތީ އައްޔޫބުގެފާނުގެ އަނބިކަނބަލުންގެ އިސްތަށިގަނޑު ބުރިކޮށް ވިއްކާލަން ޖެހުނީ ކީއްވެގެން ހެއްޔޭ؟ ކޮންމެ ސަބަބެއް ދިމާވެގެން އެކަމަނާގެ އިސްތަށިގަނޑު ބުރިކޮށްލާފަ ވިއްކާލަން ޖެހުނީ. އެހެންވީމަ މީ ކީއްވެގެންކަން ތިކުދިން ޖަވާބުގަ ބުނެދޭންވީ. ދެން ހަތަރުވަނަ ސުވާލުގަ މިއޮތީ އައްޔޫބުގެފާނު ވިދާޅުވި ނަދުރުފުޅަކީ ކޮބާ ހެއްޔޭ؟ އެކަލޭގެފާނު ނަދުރުފުޅެއް ވިދާޅުވެފަވޭ. އެހެންވީމަ އެ ނަދުރުފުޅަކީ ކޮބާކަން ތިކުދިން ބުނެދޭންވީ. އެހެންވީމަ މިސް އުއްމީދު ކުރަން މި ހަތަރު ސުވާލު ތިކުދިންގެ ކުޑަފޮތުގަ ސުވާލުތައް ލިޔެލާފަ، އޭގެ ޖަވާބުވެސް ލިޔެފަ، ތިކުދިންގެ އިސްލާމް މިސްއަށް ދައްކާނެ ކަމަށް. ހުރިހާ ކުދިން ވެސް މިއަދުގެ ފިލާވަޅު ރަނގަޅަށް އެނގުނު ކަމަށް މިސް އުއްމީދު ކުރަން. އެހެންވީމަ ތިކުދިންނަށް ވަކިވެލާނެ. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ދެން ހުރިހާ ކުދިން ވެސް ވަރަށް ރައްކާތެރިކަމާއެކީގަ ތިބޭނެ ކަމަށް އުއްމީދު ކުރަން. ހުރިހާ ކުދިންނަށް ވެސް ހެޔޮ ދުޢާއާ ސަލާމް. އައްސަލާމު ޢަލައިކުމް. DPS Tele Class.